హాయ్ చిల్డ్రన్, బాగున్నారా? ఈరోజు మనతో మాట్లాడడానికి బ్లాకీ మళ్ళీ వచ్చింది. తనతో ఒకసారి మాట్లాడదామా? బ్లాకీ, పిల్లలకి ఒకసారి హాయ్ చెప్పు. హాయ్ ఫ్రెండ్స్. బ్లాకీ, మా పిల్లలందరూ నిన్న లెసన్ చాలా బాగా విన్నారు. నువ్వు కూడా విన్నావా? yes, yes. అవునా? అయితే మనం ఏం నేర్చుకున్నామో ఒకసారి పిల్లలకి చెప్పు. Numbers, after numbers, before numbers, between numbers, more, less, equal. Very good. అయితే నిన్ను కొన్ని క్వశ్చన్స్ అడుగుతాను, జవాబులు చెప్తావా మరి? Okay. What is the before number of 3? 2. Very good. What is the after number of 5? 6. Very good. Which number is there between 7 and 9? వెరీ గుడ్, చాలా బాగా చెప్తావు. బ్లాకీ, మా పిల్లల కోసం ఏదైనా రైమ్ పాడతావా? చక్కగా పాడావు. బ్లాకీ, నేను ఇప్పుడు పిల్లలకి లెసన్ చెప్తాను, నీవు కూడా వాళ్ళతో పాటు వింటావా? వింటాను. పిల్లలు, మనం ఇప్పుడు బ్లాకీకి బాయ్ చెప్దామా? పిల్లలు, రైమ్ ఎంజాయ్ చేశారు కదా? ఓకే, మనం నిన్నటి క్లాస్ లో బిఫోర్, ఆఫ్టర్, బిట్వీన్, మోర్, లెస్ గురించి నేర్చుకున్నాం కదా. మరొక ఎక్సర్సైజ్ మోర్ లెస్ కు సంబంధించి ఇప్పుడు చేద్దాం. అందరి దగ్గర టెక్స్ట్ బుక్స్ ఉన్నాయా? ఓపెన్ చేశారా? పేజ్ నెంబర్ 47 ఓపెన్ చేయండి. మీ పెద్దవారి సహాయం తీసుకోండి. Children, count the pictures and put tick for the things which are more in number. More ante ekku unna vaatiki tick cheyandi. Now tell me, how many balls are there in the first box? 7. Now count the balls in the second box and tell me, how many balls are there? 8. Very good. A box lo more balls unnai? Second box. Very good. Ippudu second box lo tick cheyandi.
How many mangoes are there in the first box? Two. How many mangoes are there in the second box? Three. In which box more mangoes are there? Second box. Very good. Ippudu meeru second box lo tick cheyandi. Chesaru kadu? Very good. How many toys are there in the first box? Four. Very good. How many toys are there in the second box? Three. Very good. In which box more toys are there? First box or second box? First box. Very good. First box lo more toys unnai. First box lo more toys unnai kabatti first box lo tick cheyandi. Okay na children? Chesaru kada? Very good. Pillalu, ippudu meeru screen paina oka video ni chudandi. Aa video lo meelanti chinna chinna pillalu unnaru. Varilo kondaru chinnaga, kondaru peddaga unnaru. Small mariyu big. Aithe manam varini small to big arrange cheddam. Alage big to small ante pedda nundi chinna ki kuda oka sari varini varasaga nilabeddam. Sare na pillalu? Small ante chinna, big ante pedda. Small to big ante chinna nundi pedda. Big to small ante pedda nundi chinna. Sare na pillalu? Chusedam aa video. Ikkada pillalu aadukovadaniki chettu kindiki vastunnaru. Munduga Pavan vachadu. Ippudu మైత్రి కూడా వచ్చింది. బిట్టు కూడా వస్తానన్నాడు. అదుగో వచ్చేశాడు. ఇంకా ఆడుకోవడానికి హైఫై బేబీ కూడా వచ్చింది. జాఫర్ కూడా వస్తున్నాడు. చూడండి, ఈ పిల్లలు ఇప్పుడు స్మాల్ టు బిగ్ నిలబడే ఆట ఆడతారు. ముందుగా పవన్, తర్వాత బిట్టు, మైత్రి, జాఫర్, చివరగా హైఫై. ఈ విధంగా పిల్లలు స్మాల్ టు బిగ్ నిలబడ్డారు. స్మాల్ టు బిగ్ ఎలా నిలబడ్డారో ఒకసారి చూద్దామా. పవన్, బిట్టు, మైత్రి, జాఫర్, హైఫై. పిల్లలు మళ్ళీ చెట్టు కిందికి పరిగెత్తారు. ఈసారి బిగ్ టు స్మాల్ నిలబడే ఆట ఆడుతున్నారు. ముందుగా హైఫై, నెక్స్ట్ జాఫర్, తర్వాత మైత్రి, బిట్టు, పవన్ వచ్చి నిలబడ్డారు. బిగ్ టు స్మాల్, హైఫై, జాఫర్, మైత్రి, బిట్టు, పవన్. ఇలా పిల్లలు రోజు స్మాల్ టు బిగ్, బిగ్ టు స్మాల్ నిలబడే ఆటలు ఆడతారు. ఈరోజు ఇంటికి బిగ్ టు స్మాల్గా వెళ్ళడానికి నిర్ణయించుకున్నారు. ముందుగా హైఫై, తర్వాత జాఫర్, తర్వాత మైత్రి, తర్వాత బిట్టు, చివరగా పవన్ వెళ్ళాడు.
वीडियो चूसर कदा पिल्ललो इप्पुडु मनं मन टेक्स्ट बुक लोनी पेज नंबर 48 लोनी एक्टिविटी चेद्दां अंदुलो మీకు కొన్ని బాక్సెస్ కనబడతాయి ఆ బాక్స్ ని మీరు కౌంట్ చేసి ఆ బాక్సులపైన నంబర్ వేయండి యాక్టివిటీ చేసేద్దామా మరి ఓకే ఇప్పుడు మనం స్మాల్ నంబర్ టు బిగ్ నంబర్ కౌంట్ చేసి ఆ బాక్సెస్ పైన నంబర్ వేద్దాం 1 Already one box paina vesi undi. 1, 2. 2 kuda vesi undi. 1, 2, 3. Number 3 ni box paina veyandi. Very good children. Tarvata di count cheddama mari. 1, 2, 3, 4. Next. 1, 2, 3, 4, 5. 1, 2, 3, 4, 5, 6. 1, 2, 3, 4, 5, 6, 7. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8, 9. ఇప్పుడు bigger number to smaller number count చేద్దాం 1, 2, 3, 4, 5, 6, 7, 8, 9. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7. 1, 2, 3, 4, 5, 6. 1, 2, 3, 4, 5. 1, 2, 3, 4. 1, 2, 3. 1, 2, 1. ఇప్పుడు మనం బాక్సెస్ కౌంట్ చేసి నెంబర్ వేద్దాం రెండింటిలో ఏదైతే స్మాలర్ నెంబర్ టు బిగ్గర్ నెంబర్ ఉంటుందో దాని క్రింద టిక్ చేద్దాం 1, 1, 2, 3. 1, 2, 3, 4, 5. 1, 2, 3, 4, 5, 6. 1, 2, 3, 4, 5, 6. 1, 2, 3, 4, 5. 1, 2, 3, 1. ఈ రెండింటిలో ఏది స్మాలర్ నెంబర్ నుండి బిగ్గర్ నెంబర్ ఉంది వెరీ గుడ్ చిల్డ్రన్ పిల్లలు ఇప్పుడు మనం పేజ్ నెంబర్ 49 లోని ఎక్సర్సైజెస్ చేద్దాం సరేనా రైట్ ద నెక్స్ట్ నెంబర్ ఇన్ ద సర్కిల్ 5 తర్వాత వచ్చే నెక్స్ట్ నెంబర్ ఏంటి 6 Yes. పిల్లలు 3 తర్వాత వచ్చే నెక్స్ట్ నెంబర్ ఏంటి 4
Very good, children. మరి వన్ తర్వాత వచ్చే నెక్స్ట్ నెంబర్ చెప్పండి. టూ. ఫోర్ తర్వాత నెక్స్ట్ ఫైవ్. ఇప్పుడు చెప్పండి సిక్స్ కి నెక్స్ట్ సెవెన్. గుడ్. Next number of 8? 9. Next number of 7? 8. Now tell me, next number of 2? 3. Very good, children. మిడిల్ నెంబర్ అంటే మధ్య నెంబర్. పిల్లలు ఇప్పుడు గమనించి చెప్పండి, వన్ కి త్రీ కి మిడిల్ నెంబర్ ఏముంది? టూ. గుడ్. నౌ టెల్ మీ మిడిల్ నెంబర్ ఆఫ్ టూ అండ్ ఫోర్. మిడిల్ నెంబర్ ఆఫ్ ఫోర్ అండ్ సిక్స్ ఫైవ్. గుడ్ చిల్డ్రన్. నౌ ఆన్సర్ మీ మిడిల్ నెంబర్ ఆఫ్ సిక్స్ అండ్ ఎయిట్ సెవెన్. మిడిల్ నెంబర్ ఆఫ్ సెవెన్ అండ్ నైన్ ఎయిట్. వెరీ గుడ్ చిల్డ్రన్, చాలా బాగా చెప్తున్నారు మీరు. పిల్లలు ఇప్పుడు మీరు ప్రీవియస్ నెంబర్ చెప్పాలి. ప్రీవియస్ నెంబర్ అంటే బిఫోర్ నెంబర్, అంటే ముందు సంఖ్య. త్రీకి ముందు నెంబర్ టూ. గుడ్. అలాగే ఇప్పుడు చెప్పండి ప్రీవియస్ నెంబర్ ఆఫ్ ఫోర్. త్రీ. ప్రీవియస్ నెంబర్ ఆఫ్ నైన్. ప్రీవియస్ నెంబర్ ఆఫ్ సిక్స్ ఫైవ్. ప్రీవియస్ నెంబర్ ఆఫ్ సెవెన్ సిక్స్. నౌ టెల్ మీ చిల్డ్రన్, ప్రీవియస్ నెంబర్ ఆఫ్ ఫైవ్ ఫోర్. ప్రీవియస్ నెంబర్ ఆఫ్ టూ వన్. గుడ్ చిల్డ్రన్. What is the previous number of 8? 7. Very good children. చాలా బాగా చెప్పారు మీరు. Very good. పిల్లలు ఇప్పుడు మనం పేజ్ నెంబర్ 50 లోని యాక్టివిటీస్ చేద్దాం. అందులో బిగ్గర్ నెంబర్, స్మాలర్ నెంబర్, బిగ్గెస్ట్ నెంబర్, స్మాలెస్ట్ నెంబర్ అంటే లీస్ట్ నెంబర్ గురించిన యాక్టివిటీస్ చేద్దాం. బిగ్గర్ నెంబర్ అంటే ఇచ్చిన రెండు నెంబర్లలో ఉన్న దాంట్లో పెద్దది. స్మాలర్ నెంబర్ అంటే ఇచ్చిన రెండు నెంబర్లలో అంటే ఇచ్చిన నెంబర్లలో చిన్నది. బిగ్గెస్ట్ నెంబర్ అంటే ఎన్ని నెంబర్లైనా ఇవ్వనివ్వండి, రెండు మూడు నాలుగు అన్నింటిలో పెద్ద నెంబర్. లీస్ట్ నెంబర్ అంటే ఇచ్చిన నెంబర్ల అన్నింటిలో చిన్నది. ఈ విధమైన యాక్టివిటీస్ చేద్దామా మరి? ఇచ్చిన రెండు నెంబర్లలో బిగ్గర్ అంటే పెద్దదానికి టిక్ చేయండి. జాగ్రత్తగా గమనించండి. ఫైవ్. ఫైవ్. త్రీ. ఫోర్. Nine.
పిల్లలు సరిగ్గా టిక్ చేశారు. వెరీ గుడ్ పిల్లలు. ఇప్పుడు ఇచ్చిన రెండు నంబర్లలో స్మాలర్ అంటే చిన్నదానికి సర్కిల్ చుట్టండి, అంటే సున్నా చుట్టండి. సిక్స్ త్రీ ఎయిట్ ఫైవ్ టూ సెవెన్ టూ. వెరీ గుడ్ పిల్లలు, చాలా బాగా చేస్తున్నారు. పిల్లలు ఇప్పుడు ఇచ్చిన మూడు నెంబర్లలో అన్నింటికంటే బిగ్గెస్ట్, అన్నింటికంటే పెద్దదానికి టిక్ చేయండి. సెవెన్ నైన్ ఎయిట్. వెరీ గుడ్ చిల్డ్రన్. పిల్లలు స్క్రీన్ పైన ఏం కనబడుతుంది? ఎస్, ఇట్ ఈస్ ఎ ర్యాట్. చక్కగా గీశారు కదా. అయ్యో, ర్యాట్ టెయిల్ ఇంకా పొడవుగా ఉంటే బాగుండేది. మరి మనం పొడవుగా గీద్దామా? ఇక్కడ నెంబర్స్ ఉన్నాయి కదా, స్మాల్ నెంబర్ టు బిగ్ నెంబర్. వాటి దగ్గర ఉన్న డాట్స్ ని కలుపుతూ ర్యాట్ టెయిల్ ని పొడిగిద్దాం. ఓకేనా పిల్లలు? వన్ టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ సెవెన్ ఎయిట్ నైన్. పిల్లలు ర్యాట్ టెయిల్ ని చక్కగా గీశారు. వెరీ గుడ్. ఇప్పుడు మనం పేజ్ నెంబర్ 52 లోని యాక్టివిటీస్ చేద్దాం. ఇక్కడ ఇచ్చిన యాక్టివిటీలో ఉన్న నెంబర్లను స్మాలెస్ట్ టు బిగ్గెస్ట్ పక్కనున్న బాక్సెస్ లో అంటే గడులలో రాయండి. పిల్లలు ఇక్కడ ఇచ్చిన టేబుల్లోని నెంబర్స్ ని ఒకసారి జాగ్రత్తగా పరిశీలించండి. మనం వీటిని స్మాలెస్ట్ నెంబర్ టు బిగ్గెస్ట్ నెంబర్ వరుస క్రమంలో రాద్దాం. స్మాలెస్ట్ టు బిగ్గెస్ట్ అంటే చిన్న సంఖ్య నుండి పెద్ద సంఖ్యకు వరుస క్రమంలో రాయాలి. ముందుగా ఒక ఎగ్జాంపుల్ని మనం పరిశీలిద్దాం. ఇక్కడ ఇచ్చిన నెంబర్స్ 4, 6, 3. వీటిలో స్మాలెస్ట్ నెంబర్ ఏది? స్మాలెస్ట్ చిన్నది ఏది? 3. కాబట్టి ఫస్ట్ బాక్స్లో రాశాం. మిగిలిన నెంబర్స్ 4, 6. వీటిలో స్మాల్ 4, దీన్ని రెండవ బాక్స్లో రాశాం. ఇక మిగిలిన నెంబర్ 6. ఇచ్చిన వాటిలో ఇదే బిగ్గెస్ట్ నెంబర్ అంటే పెద్ద సంఖ్య, కాబట్టి చివరి బాక్స్లో దీన్ని రాశాం. 5, 8, 6 ఈ నెంబర్లను స్మాలెస్ట్ టు బిగ్గెస్ట్ రాద్దాం. 5, 6, 8 నంబర్స్ 3, 7, 4 వీటిని స్మాలెస్ట్ టు బిగ్గెస్ట్ రాస్తే 3, 4, 7 నంబర్స్ 6, 9, 7 స్మాలెస్ట్ టు బిగ్గెస్ట్ రాస్తే 6, 7, 9. అలాగే ఇచ్చిన నెంబర్లు 2, 6, 4 వీటిని స్మాలెస్ట్ టు బిగ్గెస్ట్ రాస్తే 2, 4, 6. అలాగే ఇచ్చిన నెంబర్లైన 2, 1, 3 వీటిని స్మాలెస్ట్ టు బిగ్గెస్ట్ రాస్తే 1, 2, 3. చివరగా ఇచ్చిన నెంబర్లు 7, 4, 9 ఇవి స్మాలెస్ట్ టు బిగ్గెస్ట్. 4, 7,
9. రాశారా పిల్లలు? వెరీ గుడ్. పిల్లలు, ఇక్కడ ఇచ్చిన టేబుల్లోని నంబర్లను మరొకసారి పరిశీలించండి. ఇప్పుడు మనం వీటిని బిగ్గెస్ట్ టు స్మాలెస్ట్ నెంబర్స్గా రాయాలి. అంటే పెద్ద సంఖ్యల నుండి చిన్న సంఖ్యలకు రాయాలి. ముందుగా ఇచ్చిన ఉదాహరణలోని నెంబర్లను పరిశీలిద్దాం. ఇచ్చిన నెంబర్లు 4, 6, 5. వీటిని బిగ్గెస్ట్ టు స్మాలెస్ట్ రాశారు. అన్నింటికంటే బిగ్గెస్ట్ 6 మొదటి బాక్సులో, తరువాత 5. ఇక మూడింటిలో అన్నింటికంటే స్మాలెస్ట్ చిన్నది అయినటువంటి నెంబర్ 4ను చివరి బాక్సులో రాశాం. 3, 5, 2. ఈ నెంబర్లను బిగ్గెస్ట్ టు స్మాలెస్ట్ నెంబర్గా చెప్పండి. 5, 3, 2, 6, 8, 5. వీటిని బిగ్గెస్ట్ నెంబర్ నుండి స్మాలెస్ట్ నెంబర్గా చెప్పండి. 8, 6, 5, 7, 9, 6. వీటిని బిగ్గెస్ట్ నుండి స్మాలెస్ట్ పెద్ద నుండి చిన్నకు రాద్దాం. 9, 7, 6. అలాగే 4, 8, 7. వీటిని బిగ్గెస్ట్ టు స్మాలెస్ట్ 8, 7, 4. అదేవిధంగా 5, 6, 8. ఈ నెంబర్లను బిగ్గెస్ట్ టు స్మాలెస్ట్ నెంబర్ రాస్తే 8, 6, 5. చివరగా 7, 8, 9. బిగ్గెస్ట్ టు స్మాలెస్ట్ రాస్తే 9, 8, 7. పిల్లలు, టీవీ చూస్తూ మీరు కూడా టెక్స్ట్ బుక్లో అందరూ రాశారా? వెరీ గుడ్ పిల్లలు. పిల్లలు, ఈరోజు మీరు చాలా బాగా నేర్చుకున్నారు కదా. మరి మనం వెళ్ళే ముందు ఒక బొమ్మ గీద్దామా? మీకు బొమ్మలు గీయడం వచ్చా? 1, 2, 3లు రాయడం అయితే వచ్చు కదా. అయితే బొమ్మలు గీయడం వచ్చినట్టే, గీసేద్దామా మరి? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12. బాగుంది కదా పిల్లలు. ఈరోజు మీరు చాలా హ్యాపీగా లెసన్ విన్నారు. రోజు ఇలాగే వినాలి మరి. ఓకేనా? మనం మళ్ళీ కలుద్దాం. ఓకే పిల్లలు, బాయ్ బాయ్.